বহুত মাছ ধরছি আর মাছ মারছি। আমরা ইতাত গুলাকে গুলা। আর মাছ মারা, হায় রে মাছ মারা, অইলে আইজ দিন পর্যন্ত অত লম্বা বাইং আমার জীবনে দেখছি না। মারা তো দূরর কথা, অত লম্বা বাইং আমার জীবনেও দেখছি না। যুদি বাইঙ্গিগু দেখো না, বাইং তো নরমালি অতখান লম্বা বা 1 হাত লম্বা, 1.5 হাত লম্বা থাকে। ই বাইং দেখার বাদে আরে কইবা, ই বাইঙ্গিগু সাগরর বাইং নি না কিতা? অইলে না, ইগু আমরার গাঙ্গো মানে একটা হুরুতায় বাইং ধরাত গিয়া বাইংটা ধরছে, মাছ ধরাত গিয়া বাইং ধরছে, আর অলা লম্বা বাইং, মানে ই বাইঙ্গিগু দেখার বাদে বুঝা যায় ইগু সাগরর বাইং। যুদি বাইং মাছটা দেখো মানে ডরাই যাইবা, মানে ইগু বাইং মাছ না আরো কিচ্ছু। ই বাইং মাছ দেখার বাদে কইবা, ও জিন্দেগির ফার্স্ট দেখলাম বাইং মাছ। আর অলা ট্যালেন্টেড একটা ফুয়ায় ধরছে আর কি। কুটি মুটি হুরুতা, আর একটা বাইং মাছ ধরছে যা লম্বা, মাতিয়া লাভ নাই। বাইং মাছটা দেখো লম্বা আর বড় কতখান। ও দেখো ভিডিও। ওই শয়তান, ছাইড়ে দে, ছাইড়ে দে। ছাইড়ে দে, ছাইড়ে দে, দেখ, সাপ, ওটা সাপ, সাপ। ওই শয়তান, ছাইড়ে দে, ছাইড়ে দে। ছাইড়ে দে, ছাইড়ে দে, দেখ, সাপ, ওটা সাপ, সাপ। দেখছো নি, বাইং মাছ দেখছো নি? বাইং মাছ দেখিয়া, মানে, কত লম্বা বাইং মাছ, বাইং মাছটা দেখছো তো? সাহস মানতে লাগবো। হুরুতাটার সাহস ঠিক আছে। হে বাইং মাছ ধরের। ভিডিওটা ভালা লাগলে শেয়ার করিও, আর ভালা না লাগলে লাগতো না শেয়ার করা। ভিডিওটা তো ভালা লাগছে সবর, এর বাদে আর শেয়ার করিও। তুমি ভিডিও তো শেয়ার করো না, লাইক করো, কমেন্ট করো, কিচ্ছু ছিড়ানির উড়ানির থাকলে আমারেও ছিড়াও। কিতা করো তুমি? ছিড়ানিও জানো না দেখি আইজকাল।